जोन गगै सकलके स्वागतम जनाइछो दर्शक आजिर दिनटुर पुरा अर्थात काली निखा 12 बाजि 1 मिनिटर पुरा देखत तिनिखन कय नतुन आइन प्रवर्तन करा होल अर्थात बलबत करा होल आरो ए तिनिखन आइनत आपुनार डायरेक्टली आपुनाटा केने दरे प्रभाव परिबो बहु नियम खलनि करा होल एते आईपीसी नाय इंडियन शब्द उठाई दिया होइसे तिनिखन आइनत भारतीय नागरिक संहिता भारतीय सुरक्षा संहिता आरो भारतीय साक्ष्य संहिता बोली तीन आईन जो इंडिया शब्द तो उठा से एक नम्बर पॉइंट और दु नम्बर पॉइंट मोबाइल स्नेसिंग सेन स्नेसिंग जी सिलनीसूर बोले आपन निज़ शुनी थके अपराध गम्भीर हिसाब से विषय लिया और 5000 टकार तलब जो कोई नतुनको चूरी कर चूरी कर जरिए धरा पड़े अपराधी है जो जीवन प्रथम बारे चूर कर शास्ति ना तो आसे समाज क्या भल कम लगे और द्वित जो गैंग रेप कह गैंग रेपर आटको गम्भीर भावे विषय तो लिया आजीवन कारदंड फाँसी निम्नतम 20 बस कारदंड और ततको इतना अपने आगते गम पाए क्या केस रेजिस्टार होते आदालत दौड़ थे मानु मरी जाए बस बस शुनानी ना बस बस चार्जशीट दाखिल करना इतना टाइम फिक्स कर दिया गोचर रुजु हर 90 दिन भर पुलिस चार्जशीट दाखिल लगे अर्थात प्रतिबेदन दाखिल लगे और जी जजमेंट हम जजमेंटरों समय सीमा निर्धारण कर दिया 45 दिन भर शुनानी ग्रहण कर 45 दिन भर आदालते न्यायाधीशे जजमेंट दी लगे अर्थात टोटल 180 दिन मेक्सिमाम 3 बस भर एट गोचर रायदान सम्पूर्ण हम और पुलिस एक्शन लब लगे अपना जो कह ग्रेप्तार कर আপোনাক প্ৰথমতে ইন ৰাইটিং লিখি দিব লাগিব যে এইটো কাৰণে আপোনালোকৰ সদস্যজনক আমি লৈ গৈছো আৰু দ্বিতীয়তে 24 ঘণ্টাৰ ভিতৰত আদালতৰ হাজিৰ কৰাব লাগিব আৰু বহু ব্ৰিটিছৰ দিনৰ সেই কেখন আইন এটা সম্পূৰ্ণৰূপে সংযোজন কৰা হৈছে এতিয়া যদি আপোনালোকে 420 শব্দটো শুনি থাকে 420 ধাৰা নাই 420 ধাৰাৰ বাদে অন্য ধাৰা লগোৱা হৈছে বহু ধাৰা আঁতৰোৱা হৈছে বহু নতুন ধাৰা দিয়া হৈছে মুঠৰ ওপৰত ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইনখন এতিয়া কেৱল দণ্ড দিবৰ বাবে শাস্তি দিবৰ বাবে নহয় ন্যায় দিবৰ বাবে 5000 টকাৰ তলৰ সামগ্ৰী যদি কোনো লোকে চুৰ কৰে বা পাব্লিক প্লেছত যদি কোৰাপান কৰি অবদ্ৰামী কৰে তেন্তে তেওঁলোকৰ বাবে শাস্তিমূলক ব্যৱস্থা কি হ'ব তেওঁলোকে সমাজ সেৱা কৰিব লাগিব আৰু দুই নম্বৰ কথা দ্বিতীয়তে যৌতুকৰ আইন যৌতুকক লৈ যিবোৰ মাৰ্ডাৰ হয় সেই মাৰ্ডাৰক লৈ বহুত প্ৰাৱধান দিয়া হৈছে আৰু 7 বছৰ মিনিমাম 7 বছৰৰ পৰা বহু কেইটা বছৰ অৰ্থাৎ 20 বছৰ আৰু কোনো কোনো ক্ষেত্ৰত দৰ্শকলে এই মুহূৰ্তত কোনো কোনো ক্ষেত্ৰত যাৱজ্জীৱন কাৰাদণ্ড আৰু ফাঁচীৰ ৰায়দান পৰ্যন্ত দিব পাৰে আৰু ইয়াৰ টাইম ফিক্স কৰি আছে আটাইতকৈ ডাঙৰ পইণ্ট এতিয়া টাইম ফিক্স কৰিছে এতিয়া আগতে কি হৈছিল কেছ 5 বছৰ 6 বছৰ শুনানি গ্ৰহণ কৰাৰ পাছত 6 মাহ 7 মাহ 1 বছৰৰ পিছত আদালতৰ পৰা ৰায়দান দিয়া হয় চূড়ান্ত ৰায় দিয়া হয় কিন্তু এতিয়া টাইম ফিক্স কৰি দিয়া হৈছে এতিয়া আপোনালোকৰ চেণ্ডেল খহি না যায় আপুনি আদালতত দৌৰি থাকিব লাগে চেণ্ডেল ছিঙি যায় তথাপিতো তেওঁলোকে ন্যায় নাপায় কিন্তু এতিয়া টাইম ফিক্স কৰি দিয়া হৈছে আৰু আৰক্ষী থানাসমূহ প্ৰতিটা ডিজিটেলাইজ কৰিব লাগিব আৰু যি তদন্ত কৰিবলৈ যাব আৰক্ষীয়ে সেই তদন্তই তদন্ত কৰা আৰক্ষী যি দল যাব ৰেড কৰিবলৈ যাব সেই ৰেডত ভিডিঅ' ৰেকৰ্ডিং কৰিব লাগিব আৰু যদি কোনোবা ভিক্টিম আছে সেই ভিক্টিমৰ এগেইনষ্টত যদি কোনো অপৰাধীক যদি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে প্ৰতিটো মুহূৰ্তত বিচাৰ প্ৰক্ৰিয়া কি চলিছে মোবাইল যোগে হোক বা ইন রাইটিং হোক বা ম্যানুয়ালি হোক পরিয়ালক প্রতিটো মুহূর্তর আপডেট জানাব লাগিব মূল গোচরটো কিমান দূৰ আছে কিমান দূৰ স্টেটাস তার কি কি গতিকে সকলো সবিশেষ আপোনাৰ ডাইৰেক্টলি প্ৰভাৱ পৰিব জনতাৰ কাষত আৰু দ্বিতীয়তে মবলিঞ্চিংৰ ঘটনা আছে পাবলিক প্ৰপাৰ্টিৰ ক্ষেত্ৰত কি হ'ব সকলোকে ইয়াৰ উদ্দেশ্য হৈছে তিনিখন আইনৰ উদ্দেশ্য দণ্ড দিয়া নহয় শাস্তি দিয়া নহয় ন্যায় দিয়া গতিকে সবিশেষ জনাম অমিত শাহৰ মন্তব্য আছে সবিশেষ বুজাই কৈছে ফুল পেড গ্রাফিক্সজনে সেই খবর জানাই আছো যেটা খবর আপনার বাবে অত্যন্ত জরুরি এটা এটা পয়েন্ট আপনাদের মনে রাখব ব্রিটিশে প্রস্তুত করা তিনিখন আইন সলনি করে দিলে ভারত সরকারে তা ডাঙর খবর এই মুহূর্তত আর সলনি করে দেওয়া হল ইন্ডিয়ান পেনেল কোড আইপিসি অ্যাক্ট এটার পর নহব 1860 ব্রিটিশের দিনে যে 1860 ইন্ডিয়ান পেনেল কোড প্রস্তুত করা হয়েছিল এটা হব ভারতীয় অর্থাৎ বিএনএস ভারতীয় ন্যায় সংহিতা সিআরপিসি 1970 কি সলনি করে দেওয়া হল বিএনএসএস ইন্ডিয়ান এভিডেন্ট এক্ট 1872 সলনি করে হল ভারতীয় সাক্ষ্য সংহিতা বিএনএসএস অর্থাৎ ভারতীয় নাগরিক সুরক্ষা সংহিতা মুঠ 531টা ধারা অন্তর্ভুক্ত করা হয়েছে আর 177টা ধারা সংশোধন করা হয়েছে তাদের 14টা ধারা ইতিমধ্যে বিলুপ্তিকরণ করা হয়েছে যথেষ্ট ইম্পর্টেন্ট পয়েন্ট আপনার বিএনএসএস 9টা নতুন ধারা
39টা উপধারা অন্তর্ভুক্ত করা হয়েছে নাগরিক সুরক্ষা সংহিতা আর আইপিসি থকা 511টা ধারা সলনি করে ভারতীয় ন্যায় সংহিতা থাকিব 357টা ধারা আর ভারতীয় সাক্ষ্য সংহিতা থাকিব 170টা ধারা আপনাদের শুনাটো অত্যন্ত জরুরি এই খবরটো ধ্যান দিয়ে শুনিব আর নতুন আইনখনত 6টা নতুন ধারা বিলুপ্তিকরণ করা হয়েছে বিপরীতে 2টা নতুন ধারা সংযোজন করা হয়েছে এভিডেন্স অ্যাক্টত ডিজিটাল প্ল্যাটফর্মক প্রাধান্য দিয়া হব এই আইনখনত আপনার হোয়াটসঅ্যাপর মেসেজ টেলিগ্রামর মেসেজ ইনস্টাগ্রামর মেসেজ সকল এবার এভিডেন্স হিসাবে ধরা হব আর 90 দিনের ভিতর চার্জশিট দাখিল করব আটাইতক ডর পয়েন্ট 90 দিনের ভিতর রিপোর্ট দিব আরক্ষে তদন্তর পিছন আর 90 দিনের চার্জশিট দাখিল করা 60 দিনের ভিতর অপরাধী কোন হয় কোন নয় সেয়া নিশ্চিত করব আদালতে আর শুনানি সম্পূর্ণ হওয়ার 45 দিনের ভিতর রায় দিব 33%-র 40% দর্শকল মনে রাখব 33%-র 40% কেস এটা সর্ট হব আমার ইন্ডিয়ান আর 3 বছরের ভিতর সকল কাম সম্পূর্ণ হব নির্যাতনের গোচর 63 নম্বর ধারা রুজু করা হব নির্যাতনের গোচর শারীরিকভাবে নির্যাতন আর ধর্ষণত জড়িত অপরাধীক নিম্নতম 10 বছরের কারাদণ্ড আর যদি গণধর্ষণ করে অর্থাৎ গ্যাং রেপ করে তেন্তে যাবজ্জীবন কারাদণ্ড নিম্নতম 20 বছর আর জরিমানা সেয়া দিয়া হব যথেষ্ট কঠোরভাবে এই আইনখন বলবৎ করা হয়েছে আর 16 বছর অনূর্ধ্বর সহিতে দুষ্কার্য করলে 20 বছর কারাদণ্ড অর্থাৎ নাবালিকর সহিতে যদি গ্যাং রেপ করে তেন্তে অপরাধ অনুসরি মৃত্যুদণ্ড দিয়া হব অপরাধীক কিন্তু এটা পয়েন্ট আপনাদের এই মুহূর্তে মনে রাখব যে পয়েন্ট আপনাদের হয়তো গম নাপায় 31 আজি 1 জুলাই তারিখের 12 বজার নিশা 12 বজার যিখন আইন দেশত বলবৎ করা হল তার পূর্বে অর্থাৎ যাকালির দিনটলকে যানখিনি দেশত কেস আসে সেইব ধরা নহব মনে রাখব নতুনক ভারতীয় ন্যায় সংহিতাত নতুনক যান ধারা সংযোজন করা হয়েছে যান শুধরণি করা হয়েছে যান সংশোধন করা হয়েছে আজিরপরাহে সেয়া আজির নেক্সট যুক্ত কেস রেজিস্টার হব ইতিমধ্যে একটা নগাঁও কেস রেজিস্টার হল আর বহিরাজ্যত এটা কেস রেজিস্টার করা হয়েছে গতি প্রথমটো কেস এয়া হয়েছে ইন্ডিয়ান এভিডেন্স অ্যাক্টর অনুসরি হব বিএনএস হব বিএনএসএস গতি ইয়ার আপনাদের নাভাব যে আগর যুক্ত গোচর চলি আছে সেই গোচর প্রক্রিয়া ইয়ার অন্দর নুসুমাব বলে সেয়া কোনো পর্যায় নহয় আগতে যে আইপিসি অ্যাক্ট আসে যুব আইন আসে সেই 3খন অপরাধিকমূলক আইন আসে সেই আইনমতে আগতে হয়ে যাওয়া কেস অর্থাৎ অভিনীলর কাণ্ড আগর কেস মতে চলিব বা বিভিন্ন ধরনের যান দীঘলীয়া বিচার প্রক্রিয়া যুব অপরাধজনিত ঘটনা সেয়া আগর সিস্টেম মতে চলিব যতুনক গোচর রুজু হব টোটেলি নতুন করা হয়েছে আর টোটেলি ডিজিটেলাইজ করা হয়েছে 3 বছরের ভিতর টোটেলি ডিজিটেলাইজ হব আপনি অডিও রেকর্ডিং হোক হোয়াটসঅ্যাপ মেসেজ হোক সকল বিষয় গাম্ভীর্য সহকারে লৈছে এই 3খন আইনে আর আপনাদের স্ক্রিনত দেখি আছে লাইন কেটা মনে রাখি যাব অপরাধীক নিজকে শুধরণি করব সুযোগ দিয়া হব আপনাদের কলো যে মাদক দ্রব্য সেবন করে যদি পাবলিক প্রপার্টি ধ্বংস করে বা উদ্ভণ্ডালে চলায় শহরের মাজমজিয়া তেন্তে সেই পাবলিক প্রপার্টি ধ্বংস করা 5,000 টকার তলত যে সামগ্রী থাকে পাবলিক প্রপার্টি সেই পাবলিক প্রপার্টি যদি ধ্বংস করে দর্শক তেতিয়াহলে সে শাস্তি হিসাবে হব সমাজ সেবা আগবা কিছুমান এনেকুৱা আছে চেইন চুরি করে লৈ যায় মোবাইল চুরি করে লৈ যায় এইব কেবল শাস্তি নহয় সমাজ সেবাও করব আর আদালতকো নির্দেশ দিয়া হয়েছে যে জাজেস আছে সেই জাজেসকো নির্দেশ দিয়া হয়েছে যে আপনাদের 45 দিনের ভিতর 45 ডেজ টাইম দিয়া হয়েছে সংবিধানত রাষ্ট্রপতি স্বাক্ষর করলে 25 ডিসেম্বর তারিখে তারপর দিয়া হয়েছে যে সংবিধানের যুক্ত নিয়ম যুক্ত রুলস অ্যান্ড রেগুলেশন সেয়া জাজ করব জাজমেন্টেও ন্যায়াধীশেও পালিব লাগিব আদালতের বিচারপতিও অধিবক্তায়ও মানিব লাগিব আরম্ভ করে অপরাধীরপর আরম্ভ করে টোটেলি আপ টু আদালতের শীর্ষ পর্যায়লৈকে টাইম ফিক্স করে দিয়া হয়েছে এই টাইমের ভিতর যদি নহয় তেন্তে হয়তো সেই গোচরটা পুনর্বার চলিব আর আরক্ষীর সহিতে পুনর্বার এটা কথা কোক আপনার এই আপনাদের গম পায় যে কিবা একটা ক্রাইম হলে যিকোনো একটা ক্রাইম হলে মহিলা হোক বা যুবতী হোক বা শিশু হোক তেওঁলোকক মুখখন ঢাকি দিয়া হয় কিন্তু কিছুমান এনে কিছুমান ইয়াত নিয়ম প্রয়োগ করা হয়েছে এনে কিছুমান আইনত ধারা অব্যাহত আছে এইবার পুরুষ হলেও যুবক হলেও যদি কিবা ক্রাইম করে যদি ভিক্টিম হয় পুরুষের বয়স আর নিজের স্টেটাস লক্ষ্য করে পুরুষেরও মুখ ঢাকি দিয়া হব এয়া আটাইতক ডর পয়েন্ট আর 31 তারিখের জুলাই যে জুন মাহর 30 তারিখ হয়ে গেল আজি 1 জুলাইর যখন আইন বলবৎ হয়েছে এই 3খন আইন এই 3খন আইনত যাকালি অর্থাৎ 30 জুনের কোনো ধরনের আজিলেক বছর যদি ব্রিটিশের দিনেরপর যা কেস রেজিস্টার হয়ে আসে
ব্রিটিশৰ দিনৰ পৰা যিবোৰ বিচাৰ প্ৰক্ৰিয়া চলি আছিল আজি 2024 চনলৈকে যোৱা কালিৰ দিনটোলৈকে যিমানখিনি কেছ আছে সেই সকলো কেছ ইয়াত ভৰা হ'ব টোটেলি নতুন হৈছে টোটেলি চেঞ্জ হৈছে আৰু টোটেলি চেঞ্জৰ পিছত প্ৰথম দুটা ইতিমধ্যে আমি খবৰ পোৱা অনুসৰি প্ৰথম দুটা গোচৰ ৰুজু হ'ল এই দুটা গোচৰহে নতুন আইনৰ মতে বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু দ্বিতীয়তে যি আৰক্ষী থানাৰ কথা কৈছোঁ আপোনালোকে মহাৰাষ্ট্ৰ আছে দিল্লীৰ আছে বা বহিৰাজ্যৰ আপোনালোকে আছে অসমৰ আপোনালোকৰ অঞ্চলৰ আপোনালোকৰ পৰিয়ালৰ সৈতে কিবা এটা ঘটনা সংঘটিত হৈ গ'ল আপুনি এতিয়া এফ আই আৰ কেনেকৈ দিব আপুনি জিৰ' এফ আই আৰ দিব পাৰিব অনলাইনৰ মাধ্যমেৰে আৰু বাধ্যতামূলক আৰক্ষীৰ বাবে এইটো বাউণ্ড হ'বলৈ মাষ্ট বি আৰক্ষীয়ে আপোনাৰ অসমত ঘটনা সংঘটিত হৈছে আপোনাৰ পৰিয়ালৰ সৈতে ঘটনা সংঘটিত হৈছে আপুনি আছে বাহিৰ বহিৰা ৰাজ্যত আৰু বহিৰা ৰাজ্যৰ আপুনি কোনো এখন থানাত গ'লে আপুনি এফ আই আৰ জমা দিয়ক আপোনাৰ বাবে সম্পূৰ্ণভাৱে সেইখিনি আপোনাক সুযোগ দিয়া হৈছে আৰু সম্পূৰ্ণ অধিকাৰ দিয়া হৈছে আপুনি এফ আই আৰ জমা দিয়ক এফ আই আৰ ৰেজিষ্টাৰ কৰিবই লাগিব আৰক্ষীয়ে বহিৰাজ্যৰ পৰা আপুনি জিৰ' এফ আই আৰ দিব পাৰিব আৰু এফ আই আৰৰ পিছত অপৰাধীক চিনাক্ত কৰা হ'ল অপৰাধীক চিনাক্ত কৰি বিচাৰ প্ৰক্ৰিয়া চলিল 90 দিনৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰিব লাগিব 90 দিনৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰিব লাগিব অৰ্থাৎ প্ৰতিবেদন তেওঁলোকে তদন্ত কৰিব লাগিব আৰু প্ৰতিটো তদন্ত পৰিয়ালক জনাব লাগিব পৰিয়ালক জনাব লাগিব প্লাছ লগে লগে ভিডিঅ' কৰিব লাগিব সকলো এভিডেন্স আপুনি হোৱাটছআপত এভিডেন্স দিছে সাক্ষ্য দিছে হোৱাটছআপৰ এভিডেন্সো আপোনাক গ্ৰহণ কৰা হ'ব আপুনি লিখিত ওপৰত এভিডেন্স দিছে ইনষ্টাগ্ৰামত আপুনি এভিডেন্স দিছে সেয়াও আপোনাক গ্ৰহণ কৰা হ'ব সেয়া হৈছে দেশৰ জনতাৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই তিনিখন আইন দেশত আজিৰ দিনটোৰ পৰা বলবৎ কৰা হৈছে ইয়াৰ আগতে যোৱাকালিৰ দিনটোলৈকে যিমানখিনি কেছ ৰেজিষ্টাৰ হৈছে ইণ্ডিয়াত সেই সকলোখিনি কেছ কোনো ধৰণৰ ভাৰতীয় নাগৰিক সংহিতা ভাৰতীয় ন্যায় সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইনৰ অন্তৰত নপৰিব যিমানসমূহ যিমানখিনি পুৰণা কেছ আছে সকলো আই পি চি এক্টৰ মতে চলিব তাত কোনো সংশোধনী কৰা হৈছে যদিও সেই নতুন কেছ যিসমূহ নতুন কেছ আছে ইয়াত পুৰণা আৰু নতুনৰ মিক্স কৰা নহ'ব টোটেলি ছেপাৰেট ছেপাৰেট হ'ব আৰক্ষী থানাৰ পৰা আদালতলৈকে টাইম ফিক্স কৰি দিয়া আছে সেইটো ইম্পৰ্টেণ্ট পইণ্ট আৰু সৰু সুৰা যিবোৰ ঘটনা যৌতুকৰ বাবে বহু বোৱাৰীক হত্যা কৰি দিয়া হয় বলাৎকাৰৰ দৰে ঘটনা সংঘটিত হয় আৰু পস্কো আইনৰ অধীনত যিসমূহ পৰে নাবালিকাক নিৰ্যাতনৰ দৰে ঘটনা হয় তাত ফাঁচীৰ ৰায়দান যাৱজ্জীৱন কাৰাদণ্ড আৰু নিম্নতম 10 বছৰৰ কাৰাদণ্ড সেয়া ভুগিব লাগিব এয়া আটাইতকৈ ইম্পৰ্টেণ্ট বিষয় এই মুহূৰ্তত জনাইছোঁ আপোনালোকক যে যিসমূহ নাগৰিক সুৰক্ষা সংহিতা হওক নাগৰিক সুৰক্ষা আইনৰ ক্ষেত্ৰত যিসমূহ দিয়া হৈছে সেই দিয়াসমূহ আই পি চি এক্ট নহয় এতিয়া ব্ৰিটিছৰ দিনত যিবোৰ বনাই থৈ গ'ল সেইবোৰ টোটেলি এতিয়া ব্ৰিটিছ ৰাজ এৰি ৰাষ্ট্ৰদ্ৰোহ নহয় এইবাৰ দেশদ্ৰোহৰ গোচৰ আৰু আটাইতকৈ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এবাৰ গোচৰ ৰুজু কৰিব পাৰিব দেশৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ বিৰুদ্ধে যি আমাৰ ভাৰতৰ বিৰুদ্ধে যিসমূহ বাহিৰা ৰাষ্ট্ৰত থাকি সন্ত্ৰাসবাদৰ দৰে কাৰ্যকলাপ সংঘটিত কৰাৰ বাবে ব্লু প্ৰিণ্ট ৰচনা কৰি থাকে তেওঁলোকৰ বিৰুদ্ধে ইণ্ডিয়ান যি নতুন কেইখন আইন আহিলে তাত কেছ ৰেজিষ্টাৰ কৰা হ'ব তাত কেছ ৰেজিষ্টাৰ কৰা হ'ব আৰু দ্বিতীয়তে ডিজিটেল প্লেটফৰ্মক প্ৰাধান্য দিয়া হ'ব এইকাৰণে কৈছোঁ আপোনালোকে জিৰ' এফ আই আৰ দিব পাৰিব মই গুৱাহাটীত আছোঁ মোৰ পৰিয়ালত যদি কোনোবা লোকৰ ওপৰত যদি ব্যক্তি মতাইছে বা কোনো যদি মিছা অভিযোগ তুলি যদি আৰক্ষী থানালৈ লৈ গৈছে তেন্তে মই ইয়াৰ পৰা কেছ ৰেজিষ্টাৰ কৰিব পাৰিম গুৱাহাটীৰ থানাৰ পৰা সেই আপোনালোকেও পাৰিব সেইখিনি সুবিধা দিয়া হৈছে আৰু গোচৰ ৰুজু হয় 90 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব লাগিব টোটেলি কেছ দিব লাগিব আৰু শুনানি হোৱাৰ পিছত চাৰ্জ ফ্ৰেম কৰিব লাগিব শুনানি হোৱাৰ পিছত চাৰ্জ ফ্ৰেম কৰে তাৰ পাছত ৰায়দান দিয়ে আৰু তাৰো টাইম ফিক্স কৰি আছে 180 দিন মিনিমাম 180 দিনৰ ভিতৰত ৰিপৰ্ট জমা দি চাৰ্জ ফ্ৰেম কৰিব লাগিব আদালতে আৰু সৰ্বাধিক যদি বৃহৎ ডাঙৰ কেছ যদি ডাঙৰ অপৰাধ কৰিছে তেনে 3 বছৰৰ সময়সীমা নিৰ্ধাৰণ কৰি আছে এতিয়া আপোনালোকে কোনো ধৰণৰ কেছ খুলি থাকিলেও কোনো ধৰণৰ আগতে বছৰ বছৰ লাগি গৈছে 5 বছৰ 6 বছৰ 10 বছৰ 15 বছৰ পৰ্যন্ত লাগি গৈছিলে এটা কেছ কমপ্লিট হওঁতে গতিকে সেইবোৰ নহ'ব এতিয়া সম্পূৰ্ণ 90 দিনৰ সময়সীমা আৰক্ষীক দিয়া হৈছে আৰক্ষী বাধ্যতামূলকভাৱে কেছ ৰেজিষ্টাৰ কৰিব লাগিব আৰক্ষীয়ে বাধ্যতামূলকভাৱে প্ৰতিবেদন দাখিল কৰিব লাগিব চাৰ্জশ্বীট দাখিল কৰাৰ পিছত আদালতে 45 দিনৰ ভিতৰত শুনানি দিব লাগিব আৰু শুনানি দিয়াৰ 45 দিনৰ ভিতৰত যিটো শুনানি দিব তাৰ পাছত চাৰ্জ ফ্ৰেম কৰিব লাগিব আৰু চূড়ান্ত ৰায়দান কিন্তু তাৰ খুব কম সময়ৰ ভিতৰতে দিব লাগিব চূড়ান্ত ৰায়দান দিব লাগিব গতিকে এইসমূহ সলনি কৰা হৈছে আৰু যি ব্ৰিটিছৰ দিনৰ আইন সেই ব্ৰিটিছৰ দিনৰ আইন সম্পূৰ্ণৰূপে এতিয়া নিৰ্মূল কৰা হৈছে ইণ্ডিয়ান পেনেল কোড 1860 প্ৰস্তুত কৰা হৈছে ব্ৰিটিছে চি আৰ পি চি 1973 সলনি কৰি ভাৰতীয় নাগৰিক সংহিতা বি এন এছ এছ বুলি যাক কয় আৰু আই ই এ ইণ্ডিয়ান এভিডেন্স এক্ট 1872 ইণ্ডিয়ান এভিডেন্স এক্টটোৰ সলনি কৰি এতিয়া ভাৰতীয় সাক্ষ্য সংহিতা
जी सक्य यह मुहूर्त आपल मोबाइल जुगे दी पारे ह्वाट्सपर जुगे दी पड़े और सर सूरा केस चुरी डकती कि समाज सेवा लगे पाँच हजार तलर सामग्री जी ध्वस कर तर समाज सेवा लगे और बहु कथा इतना अंतर्भुक्त आए गृहमंत्री अमित शाह सुंदर भावे बुझा दी आज संबदम संबोधन कर अमित शाह मंत्य आगे जोड़ा गया है जिसमें 35 धाराएं हैं और 13 प्रावधान हैं जिसमें गैंग रेप के लिए अब 20 साल की सजा या तो कारावास आजीवन कारावास नाबालिग के साथ बलात्कार में मौत की सजा झूठा वादा पहचान छिपाकर शोषण करने वालों के लिए भी अलग से अपराध बनाया गया है। पहले सुप्रीम कोर्ट के जजमेंट से चलता था। पीड़िता का बयान उसके घर पर महिला अधिकारियों की उपस्थिति में और अपने परिजनों की उपस्थिति में लेने का भी प्रावधान किया है और इसके साथ साथ ऑनलाइन एफआईआर की व्यवस्था से भी ढेर सारी उत्पीड़न का सामना कर रही महिला एम्बरेसमेंट से बच पाएगी ऐसा हमारा मानना है। सालों से देश भर में मॉब लिंचिंग के अपराध के लिए कानून में कोई प्रावधान नहीं था। प्रावधान करने की मांग होती थी। पहली बार मॉब लिंचिंग को परिभाषित किया गया है। नस्ल जाति समुदाय लिंग जन्मस्थान भाषा और अन्य कारणों से जो मॉब लिंचिंग होता है इसमें 7 वर्ष के कारावास से लेकर मृत्यु की सजा और आजीवन कारावास तक इसके अंदर जोड़ा गया है। तो एक बहुत बड़े समय से जो मांग थी वो पूरी होने जा रही है। रात दो एक ऐसा कानून था जो अंग्रेजों ने अपने शासन की रक्षा के लिए बनाया, चाहे महात्मा गांधी हो चाहे तिलक महाराज हो चाहे सरदार पटेल हो सभी लोग यही कानून के तहत 6-6 साल की सजा काटे थे। इसी कानून के तहत केसरी पर प्रतिबंध लगाया गया था। वो अपने राज्य की सुरक्षा के लिए अंग्रेजों ने बनाया हुआ कानून था। राजद्रोह को हमने जड़ से समाप्त कर दिया है और देश विरोधी हरकतों के लिए नई धारा लेकर आए हैं। पहले सरकार के खिलाफ स्टेटमेंट देना गुनाह था, अब भारत की एकता और अखंडता को क्षतिग्रस्त करने के लिए ये कानून अमल में आएगा। तो आजादी के इतने सालों के बाद ये कानून में बदलाव हुआ है जो एक बहुत बड़ा परिचायक है हमारे संविधान के स्पिरिट का। मैं आप सभी के सामने बड़े विश्वास के साथ कहता हूं कि ये तीनों कानूनों के पूर्ण स्पिरिट के साथ देश भर में लागू होने के बाद ये कानून सबसे आधुनिक न्याय प्रणाली का सर्जन करेंगे। टेक्नोलॉजी को हमने न केवल अपनाया है, आने वाले 50 सालों तक टेक्नोलॉजी में जो भी अनुसंधान होने की संभावनाएं हैं इस सब को कानून के अंदर हमने व्याख्या के तौर पर समाहित किया है। जैसे आने वाले समय में भी जो अनुसंधान होंगे वो व्याख्यायित किए गए हैं। ये विश्व की सबसे आधुनिक न्याय प्रणाली बनेगी इसका मुझे विश्वास है। कंप्यूटराइजेशन की प्रक्रिया ऑलरेडी पूरी हो गई है। 99.9% थाने कंप्यूटराइज हो चुके हैं। ई रिकॉर्ड जनरेट करने की प्रक्रिया भी हमने 2019 से ही चालू कर दी थी। 0 एफआईआर ई एफआईआर चार्जशीट और जवाब ये सभी डिजिटल होगा। किसी को बड़े बड़े जेरोक्स निकालकर करने की जरूरत नहीं है। 1,00,000 पेज की चार्जशीट भी एक छोटे से पेन ड्राइव से जजिस के सामने जाएगी और पक्षकर्ताओं को दिए जाएगा। 90 दिन के अंदर इस कानून में पीड़ित को जिन्होंने न्याय की गुहार की है उनको अपने केस का प्रोग्रेस ऑटोमेटिकली ऑनलाइन भेजा जाएगा। हमने इसके अंदर 7 साल और उससे ज्यादा सजा वाले सभी गुना में फॉरेंसिक की टीम की विजिट को कंपलसरी कर फॉरेंसिक एविडेंस को कानूनी जामा पहनाने का काम किया है। मैं मानता हूं कि इससे बहुत फायदा होगा। 2 सिद्धि का प्रमाण हम बहुत आगे तक ले जा पाएंगे। साक्ष्यों की रिकॉर्डिंग और जांच पड़ताल में
रिकॉर्डिंग की अनुमति दी है, वीडियोग्राफी को सर्च और सीजर के वक्त पर अनिवार्य किया है जिससे किसी को फंसाने की कोई साजिश न हो पाए। ई बयान बलात्कार की पीड़िता का या छेड़खानी की पीड़िता का ई बयान को भी कानूनी माना गया है और कोर्ट में ऑडियो वीडियो के माध्यम से पेशी करने का भी प्रावधान हमने किया है। ई पेशी में गवाह, आरोपी, विशेषज्ञ और पीड़ित सभी को कानूनी जामा पहनाने का काम किया है। इसमें जो फॉरेंसिक विजिट को अनिवार्य बनाया गया है, इसको हमने दूरदर्शिता पूर्वक काम करकर नेशनल फॉरेंसिक साइंस लेबोरेटरी 2020 में बनाकर इसके लिए ट्रेन मैन पावर का सर्जन का काम ऑलरेडी कर चुके हैं। मुझे पूरा भरोसा है कि 3 साल के बाद इस देश में हर साल 40,000 से ज्यादा ट्रेन मैन पावर का फोर्स हमारी कानूनी क्रिमिनल जस्टिस सिस्टम की सेवा में उपलब्ध होगा। कमीशन का रेशियो इसके माध्यम से 90% तक ले जाने का हमने प्रावधान किया है और फॉरेंसिक इंफ्रास्ट्रक्चर को बढ़ाने के लिए अभी अभी हमारी कैबिनेट ने निर्णय किया है और 9 राज्यों में फॉरेंसिक साइंस यूनिवर्सिटी के कैंपस खोले जाएंगे और 6 सेंट्रल फॉरेंसिक लेबोरेटरीज को भी हमने करा है। ये कानून विक्टिम सेंट्रिक, पहले दिनों तक किसी को पुलिस ले जाती थी, परिवार वालों को कोर्ट में आना पड़ता था। अब हमने कंपलसरी किया है कि हर थाने में रजिस्टर होगा और ई रजिस्टर भी होगा कि कौन सा अपराधी पुलिस की कस्टडी में है, जिसे हेबियस के माध्यम से कोर्ट में नहीं जाना पड़ेगा। तलाशी और रेड दोनों स्थिति में वीडियोग्राफी की जाएगी जिससे पुलिस के अधिकारों का दुरुपयोग न हो पाए। और हमने अपराधियों को बेल को भी लंबे समय तक लंबित केसों में कानूनन बना दिया है, जिसमें एक निश्चित समय मर्यादा अपराध के अंदर जो सजा है उसके अनुपात में हो जाने के बाद जेल सुपरिटेंडेंट की जिम्मेदारी होगी कि इसको बेल पर रिहा किया जाए। तो इसके लिए कोर्ट में किसी को जाने की जरूरत नहीं पड़ेगी। इसमें विक्टिम को अपनी बात रखने का मौका मिलेगा, इंफॉर्मेशन का अधिकार मिलेगा और नुकसान के लिए क्षतिपूर्ति का भी अधिकार पहली बार भारतीय कानूनों में हम करने जा रहे हैं। 0 FIR, विक्टिम की FIR की प्रति की निःशुल्क प्राप्ति और 90 दिन में जांच का रिपोर्ट देने से इससे बहुत बड़ा फायदा होगा। समय पर न्याय, लगभग 35 न्याय प्रणाली की 35 धाराओं में हमने समय मर्यादा निश्चित की है और ये टेक्निक के आधार पर प्रोसीडिंग्स होने के कारण भी समय पर न्याय मिलेगा। 3 दिन में FIR दर्ज करनी है, 7 दिन के भीतर जांच रिपोर्ट पीड़िता के सार्वजनिक करनी है, 60 दिन के अंदर ही अपराध तय करने हैं और घोषित अपराधियों के खिलाफ 90 दिन के अंदर मुकदमा कायम करना है और आपराधिक मामलों में मुकदमे की सुनवाई के बाद ज्यादा से ज्यादा 45 दिन के अंदर जजमेंट की घोषणा करनी है। तो कई जगह पे हमने समय को कम कर बाध्य कर हमने जल्दी से न्याय मिल पाए इस दिशा में काम किया है। हमने 3 वर्ष से कम कारावास में, 60 वर्ष से अधिक उम्र में के लोग जो है इसमें पुलिस अधिकारी की पूर्व अनुमति अरेस्ट के लिए अनिवार्य करी है। गिरफ्तार व्यक्ति को 24 घंटे में मैजिस्ट्रेट के सामने ले जाने का प्रावधान भी कानूनी बनाया है और 20 से ऐसी ज्यादा धाराएं हैं जिसमें पुलिस की जवाबदेही हमने सुनिश्चित करी है। पहली बार